এরে আজিও মন্দিরে আইলু শ্রদ্ধালো। প্রভুরাং আইলু হানতে হাবিরেও দর্শন করানি মনাউরি। এরে গেহিখানি চাদিক। এরে চাদিক গিরিগিথানি। এরে শ্রদ্ধালো আহেসুতা। প্রভুরে বৃহস্পতিবারহানলেহে আয়া ভিডিও করানির একমাত্র উদ্দেশ্যহান ইলতাই হাবিগিতো প্রভুর প্রতি নিংহান থাক বুলিয়া মি করুরিতা। কারণ মোরতাতে কি জানে, মি মাতে নারুরি, মোরতাতে প্রভুর কৃপায় প্রভুয়ে হাব্বিতা করে দিয়া, চাল করে দিয়া নেরগা, যার ফলে হাব্বিও সাধু কারণে মি করুরিতা। আমার গাঙর তাই বা অন্যান্য তাইও কতগই চাইতারা হানতে ওহানর কা মি হারৌ অসু। আমার গাঙর ভগতপুরে কিতা কিতা অরে তাদেও আনি মনিয়া করুরিতা। মি মোর উদ্দেশ্যহান ইলতাই প্রভুর প্রতি নিংহান থানা এহান হাব্বিরে দেহুয়ানি মনাউরি। এরে যে এগোদে, এরে মোটামুটি নিকল লাগা। এরে লগে, এরে মোর মানুগরে কামাইয়া দেহুয়াদের তাদের দায়িত্বহান খানি নিয়াম হানতে। বিয়ানে গিয়ারে সিমেন্টর বস্তা আগো নিজেই সাইকেলহানলো গিয়া আনলোগা। কারণ বস্তা আগো বুলিয়া যে মানু নাও, ঠেলা নাও লাগিত। পরিশ্রমহান আমি কাত করিয়ারতা প্রভুরাং। কিতাও যে প্রভুরাং আমি কাত করে পারতাঙাইতা। প্রভুই হাব্বি দেসেতা। মোরতা ইলতাই প্রভুর প্রতি নিংসিংহান হাব্বিতাও থাক বুলি আমি দেহুয়াউরিতা। নিজে এতালো পয়সা কামানি, কিতা করানি, ওহানর আমি করুরিতা নাগই। পয়সা কামানি কা করতারা হাবিয়ে ওহানও খারাপহান নাগই, কিন্তু মোর য়ারিহান মি দেউরিতা। হয়তো কোনোগই মনে করতেও পারে, অবায়ও যেহান করি হান দেহুয়াউরি হে বুলতে পারে। আমি পারাতাই এসাদে করে, করিয়া আমারতা ফল পাসি হানতে হাবিয়েও ফল পাকা, হাবিয়েও দৌর প্রতি ভক্তিহান থাক করি আমি দেহুয়াউরিতা। হয়তো কোনোগই কিহান ভাবতেও পারে, ওহান তানুরহান। মোরাংতে মি যেহান আশা করুরি, যেহান করুরি হান মোরতা প্রভুই কৃপা করে দেসে। আর মি কিতা মাততু, এহানাতেই থউরি।